మిత్రులారా, ఈ చిన్న వీడియోలో మనం ఒక పెద్ద విషయాన్ని తెలుసుకోబోతున్నాం. ఇదే దగ్గుతో కూడిన ఆయాసం. ముందుగా దీనికి కారణాలు తెలుసుకోవటం ముఖ్యం. చలిగాలి, పుప్పొడి, దుమ్ము, పెంపుడు జంతువుల శారీరక మృతకణాలు, బూజు, కొన్ని రకాల ఆహారాలు, కొన్ని రకాల మందులు, ముఖ్యంగా బీటా బ్లాకర్స్, ఆస్పిరిన్, నొప్పి నివారణలు, ఊపిరితిత్తుల వ్యాధులు, జలుబు, కడుపులో యాసిడ్ పైకి పొంగటం, సిగరెట్ల పొగ, ఫ్యాక్టరీల పొగ, అతిగా వ్యాయామం చేయటం, వాతావరణ కాలుష్యం, ఒత్తిడి, ఇవి కారణాలు. దీనికి మంచి ఇంటి వైద్యం ఉంది. మీకు కావాల్సిన పదార్థాలు: ఎండు రావి ఆకులు, తేనె. ఎండు రావి ఆకుల్ని దంచి పొడి చేసి వస్త్రగాళితం పట్టి ఉంచుకోండి. ఈ చూర్ణాన్ని 3 గ్రాములు తీసుకొని తగినంత తేనె కలిపి లోపలికి తీసుకుంటూ ఉంటే దగ్గుతో కూడిన ఆయాసం కొద్ది రోజుల్లోనే నిశ్చయంగా తగ్గుతుంది. ఇలాంటి మరిన్ని ఉపయోగకరమైన వీడియోల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.